আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি মাল্টা দিয়া খুব মজার একটা ডেজার্ট বানাইরাম। তো এখানো সিক্স পিস মাল্টা নিছি, ওয়াশ করিয়া ড্রাই করিয়া নিছি। ফার্স্টে আমি অরেঞ্জ দেখউক্কা কাটিয়া নিরাম, এক সাইড ছোটো আর এক সাইড বড় করি কাটিয়া নিমু। প্রত্যেকটা অরেঞ্জ অইলো এক সাইড ছোটো আর এক সাইড বড়। এখন আমি একটা স্পুন দিয়া অরেঞ্জর ভিতর থাকি সব জুস বার করমু। স্কিন দি ভালা করি ক্লিন করিয়া নিমু ভিতরর পার্ট। দেখউক্কা, অরেঞ্জ জুস আমি বার করিয়া নিছি। এখন আমি ছাকনি দি ছাকিয়া নিমু, বাদা ফালাই দিমু। দেখউক্কা, অরেঞ্জ জুস আমি ছাকিয়া নিছি। মেজারমেন্ট কাপে half cup sugar দিমু। দেখউক্কা, একটা মাল্টারে আমি স্কিন পিল করিয়া দিরাম পিলার দিয়া, সরি, গ্রেটার দিয়া। এখন আমি ভালা করি আত দিয়া মিক্স করিয়া নিমু মাল্টার স্কিন আর সুগার। এখন আমি যেটার মাঝে কুক করমু, ওটার মাঝে আমি ডালিয়া নিরামগি। এখন কুকারো বওয়াই দিমু। অ্যাড করমু double cream 1 cup, add করমু আরও 1 cup double cream. এখন কুকার অন করি লইমু, করিয়া কন্টিনিউ জাল করমু 5 টু 6 মিনিট। এখন একটু vanilla essence add করছি, একটু থিক অইগেছে, 5 মিনিট অইগেছে। এখন আমি জুস অ্যাড করলাম মেজারমেন্ট কাপে 1 কাপ। 5 মিনিট জাল করার বাদে ক্রিম একটু থিক অইযায়, তখন আমি 1 teaspoon lemon juice দিলাম। কন্টিনিউ লাড়তে থাকমু। দেখউক্কা, আর জুস অ্যাড করার বাদে একটু পাতলা অইগেছে। দেখউক্কা, রেডি অইগেছে। এখন আমি কুকার থাকি লামাই লইমু। ছাকিয়া নিছি একটা ছাকনি দিয়া। গ্রেট করিয়া দিছলাম যে মাল্টার স্কিন, ওটা আমি ছাকনি দিয়া তুলিয়া নিছিগি। এই ডেজার্টটা বানাইতে এক্সট্রা কুনু ডিশ লাগে না। এখন আমি 6 আওয়ারর লাগি ফ্রিজো রাখি লইমু। 6 আওয়ার অইগেছে, এখন আমি ফ্রিজ থাকি বার করি লাইছি। দেখউক্কা, খুব শক্ত অইগেছে, খুব সুন্দরভাবে সেট অইছে। তখন আমি ডেকোরেশন করমু। কারণ নিছি আমি স্ট্রবেরি, স্ট্রবেরি আমি ছোটো ছোটো করিয়া কাটিয়া নিছি। ফার্স্ট আমি স্ট্রবেরি দিয়া ডেকোরেশন করলাম। এখন আমি মাল্টা দিয়া ডেকোরেশন করমু। মাল্টার স্কিন ফালাইয়া আমি ছোটো ছোটো করি কাটিয়া নিছি। এখন আমি মিন্টর পাতা দিমু, দেখউক্কা। আমার বানানো এটা বেস্ট ডেজার্ট, খুবই ভালা লাগে, ছোটো বড় সবাই ভালা পাইবা এই ডেজার্টটা। আর ওয়েদারো এই ডেজার্টটা খুবই মজা লাগে। আপনারা যখন ঘরো বানাইবা, বেশি করি বানাইবা, সবাই ভালা পাইবা এই ডেজার্টটা। দেখউক্কা, দেখতে খুবই সুন্দর লাগে, খাইতেও খুবই মজার। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনো ক্লিক করবা।